在在旁观。哦，那你刚啥人都从头皮。To remember, if we pull member, a bian tuck, kiel a name, he hello in mocky boom in them. He said, tell hello for the room tang pen. I am the low jam like I'm tuck lamb bundle on people, a bundle keep away as I've been saying, hey, so to a whole land of it, till my rich a more. He soon held him to a poor malachi and a hint of Ben, they suit all, she home put. Don't give home till you land. I did pull the Sayak again, then. All people have money. A class are name of class, since I'm not Nibang that so young, I want that sort of lesson, whatever. The Puma to be saying something, called to say that to us. Nay, you know, to be whom some lady, some young parts in our home and pay my back. That's my name. In all people that are talking from sale, set and pull people again, then again, zero. In lang pitching ta te kang wal ta te nuwak ta te jen tui kum siya si kwen le a thu te lang kong long a tui ki kum o siyang le hoi ta ka chi sin sak ki pan ta yin te lo sik set po le siya ki kum ma ne then a Christian hi na a ki sam ba le a hoi ma a hi yam hoi a hoi ben ki yam to ben po ki kem te wang ki yam te o ten tan ก็สักระเบนติงสิ่งสักระเบนยังคงอับบังเบิร์ตีบีสวยตรงอับเบิร์ตตุยกิพุ่มนี่ยิงตัวนี้กิพุ่มตัวนู้นมาเลยในมิลงเปียวละทุสินดาวนี่จิตตังกุ้งทุสินนะเอ็นะเอวังตรงเซนด้วยนะสอมก็ที่ตุยพุ่มอับเบิร์ตสอมกินกัวสอมกัวเต็มการกะตามต่างเองเสียนโดมเลยนะลิบงสวยนะลิบสวยเปิดเสียงเพราะเลยมองเสียนโดเงี้ยสิบอกเองตัวกระต่ายก็ลิบสวยเลยไหมนะตัวตุ้มอ่ะโดยมันเป้าตุ้มสับปะรดเลยเนี่ยมองตัวไปอีลุงตั้งตาเลยตัวอีลุงตั้งตุ้มอ่ะเกยจิกีปัสสังนะตุ้มสับเป็นตัวเป็นเฮลเกียนะเจสุตุ้มสับตัวตรงนี้เราจะได้เสียงครับพี่น้องตัวไรไอ้ส่วนนั้นเทน่าเบ็ดเบลแค่นะฮะเราจิตใจตัวเทน่าปะนะเทหรือวะนะไอ้เทหรือทุลักทุเลเนี่ยมองเทดีเงี้ยตัวกันเตะอุบนะเนี่ยนะมวนนะตัวเราเนี่ยต้องเกลือแค่เราไม่มีเงินเทปุ่งเทหรือวะมั้งแค่เรามองแกตัวเป็นอันนี้เราสวกบางตัวที่บางอย่างเช่นบ้านะบ้านนั่นเองตัวที่มันซุ่มเป็นมูเดนมูเดนชินเดนเต็งสอบตานสอบชินเนี่ยเนาะอะมาไว้เนาะไอ้ตรงนี้เทน่าปะน่ะอุบน่ะมวนน่ะเนี่ยน่ะลงไปเทโลเบียเทน่านั่นเทน่าเป็นจีบาเกาะมองไปที่มันรู้เรื่องเลยมองเที่ยงแล้วมองจูมองเองตัวเดียวอันนี้กิสามกันชินไหนไหนส่งเที่ยงนานกี่ตึ้งเล็กนานตัวการส่งเที่ยงตัวตัวกิตกิบุ๋มปันเลยมองอะตอมนะทุจริตทับปอบีมากายกิลังเสียกิตงานำอะตู้กินะcharismatic leader ทีนะภาษาอันไหนรู้นุ่งสุ่ยปีเต็มกันนะตัว charismatic จิตจังไอ้ป่าวนะอามังป้ามาคอมไลน์เนี่ย gifted talented leader สวากินตัวเต็มเป็นมาว์มาเลยภาษาอันนี้เลสส่งนะมาไกลเสียงนะในยุคนี้นี่มา charismatic leader เต็มเป็นก่อนกำลังเลยตัวตั้งยังเด็กอีพีเต็งของ cosmetic leader กิจมีส่วนเนี่ยผม influence เนี่ยเด็กทุกอย่างเสียงก็ได้รู้นะพี่ influence ผมไอ้ตัวนู้นพี่เต็งนู้นมาพี่องศาเนี่ยองศาสุจิส่วนเนี่ยผมองไปยี่กิจเลยพี่เต็งผู้เต็งเนี่ยวันไปไปยี่นี่มองอะไรเนี่ยบางมุมมองผมจีด้าตัวออนไลน์ต
institutionalized om nai lo jini pangi ta foundation hoi nai lo khau nai lo ma te na makai nong zui pi khat pe na makai ai zo makai u te bang chi mi pi i de na to makai khong te the ve ve nong zui pi te makai ai zo mi pi de na mai mi pi i tu kim na na ve ve vi so ta ko na lo makai te te mi pi lum kim por pi a pi jin zo tak cha na tong khat ong na khat tok te por suma na sem nam ni ngom khana bishop ai ke le elder e pa bi mo hi elder ben kinai sian ro suma elder upa chin na ki dei khai na to ben ki hian chin nai la ki en de ki chi de mahayam chi le aboriginal a bishop on pai na pe wa ya episcopos hina a hian na pe overshia en chi ai ke le overshia ai pa mai le sa chin en chi en chi ai ma de ka le chi le van van koi koi ma de a tum pa na over overshia ai to chiang to air na on pai na kam margrika presbyterios hina to be Presbyterian, Presbyterian, Tehi, Tua, Abu Pumo, Tobe, Hena, Elda, Ela, Tichena, Kum Tam, Kum Tam, Tedum, Elda, Tichota, Azap, Tapa, Mature, a teaching to Elda, the Toga Kitua Homi. Tote Ben, Pastor Lai, Minister Lai, Tuchel Lai Hata, Deacons, Tiobina Toben, e pawna upate to kongen elda achina una pasta lai na pin pasta di na pin misa di na na pina e itrim lai sem ro mun tam pi taka to eldas akat na ma lai pin ba the translation kha yan che upate ti to na translation kha sia te ti ti mai ne gele minisa di ne ne to kam ma lai sem ro mun tam pi dam kiyan kiyina tinong lak thing in mo ne tua una thu mi tam pi takin pa sa u pa tam pi takin pa sa de mun la khaina james ma michi na ma le sa sao ju tu na thu me sa un u pa te chi e pa wa na ki te i khai ma na ai so ama lai a greek le ama lai le or lai sa san te na ten o chi te te Deacon Ben, then top. Did that he did go out to do him. And Paul Peterson now, he tell him the bull mama, honey. To a muna. To a le. Then top le, then o. Then o chichang na, he Paul P. Amakai. A Paul P. Amakai. A Paul P. Amakai. Good. Apol dia makai mo apol dia makai ten tau ti jang na to amak ka de tau ma aku e pa na hoi tau pia de lo mo to muna ke chi kia ke na khia ma ma e mi te ida ke na pe tau pia de ke e jang na ten tau de na tau pia tau ma lo ida to pa na boi de to jang decision me ka be ko hai zo Then how we know decision will come out. To a teacher in a two name of a hello, Luamo. To a ten of pasta in a pasta in pay qualification of my Bandanale, see a 1018 qualification. A sien to Chenna, Upa 1018 qualification, Ticon 1018 Chi. Paul Bimi de Amakai Ding, Sia in the Le Upa in the Le, Paul Bimi de Sang in the Inni in qualification pen. To a nail of Peter Wood Kale Lamb, Amasa Pen, but to a nail man, I don't kiss him, I'm lent it on the way. Tokuna, do you pump the A Sumanum, do you pump, do you pump, Germination Doctor of Nina, do you pump the Bangina, is that the Pen Bangale?
โอบิเบนปาสตาลีดีกันตกการส่วนไอ้เจ้าเงินขำตรงละมั้งดีกันเต็มบางทุกเงินเสียเดเสียเดอีเจ้าสาหีอีเจ้าเสียเดอีเจ้าสาหีอีเจ้าสาหีมั้งด้วยนะเสียเดอุปเดชุบังดีจิตานุ่งกันไปส่วนใครมั้งขอรสับเทียบเบิลเบิลอะควอลิฟิเคชันอมเกลอมเทียนะทุกปีอะเสียอีลาคิดเลยอีลาคุ้มคุ้มโซเป็นคุ้มโซมโซฮันนุกิสุยเดียอีขอรสับเลเบิลไปเสียตัวก็เลยเลยบังปิดมุมบังมองนั่นตัวขอรสับจีเลยอมดีไงมั้งอีขอรสับเบิลเลยขอรสับตัวเอกยาเลยเสียเต็มทุกมาทุกเนี่ยเทียนะอีเสียเดียงอีลาสามเป็นมาเป็นบางอย่างละมลานะอิสุยเดียตัวเอวีปีเดนะที่ไปบวกมั้งตัวไอ้สมัยนี้เสียไปเสียนู่เขียนนานเนี่ยไล่เสียนู่กี่ตัวนั่นเลยว่าเขียนนานเนี่ยเลยอัตมาโซ่กิมนาโบมีปีมีถิ่นโบราณมองเอโน่ปะนะขอรสัตย์ที่ไหมตัวมาบังกินะเสียดิ้งซงเอโน่ปะนะเตอร์ฮอมมองอีเล็กเตอร์ฮอมตัวอีเตอร์คุ้มบังซาดีไงสมัยขันตอนนี้อีเตอร์อีจัดซงซงเป็นอามาเป็นเอาดีไงไอเป็นอุปเทเป็นอัตมาเนี่ยอันนี้ยังจิตตัวลายเสียงทุ่มทัดยังเห็นหมดตัวเห็นโน่นเองถ้าเราเสียดเองเสียดแต่ไม่ที่เต้นที่เราวินาเสียดเต้นปอลปีพอยนะปอลไม่มีเต้นเอาฟ้าหนิงกี่เต้นกี่กิจกรรมไปเลยปอลปีพอยจิตกำลังต้องจัดนอนลูดิ้งปอลปีพอยพอยจิตกำลังเที่ยวจีนนะปอลปีปอลปีเป็นข้าราชการอุ้มตัวเสียป้าเป็นอามันกุพินันทงเกนจีนี่มั้งกุพินันทงเกนตั้งใจมีกิเหรมิทักของงาจีนี่ทุ่มมิทักไก่คอทุ่มมิทักเต็งผมคิดไก่คอเป็นปอลปีเป็นเดอร์เซซุยอาเฮมนี่ไม่มาเลยนะยิ่งกำลังจะเรียนหนึ่งตรงเป็นตัวภาษาไปพูดสายนี่ลูกมาหายมจะเรียกตัวเสียปันอาเกนเป็นอาศีนะตัวอุ้มนาอุ้มตะตักเป็ดอามีปาร์ตขจิกิจตายมาเป็นนะอามาพุทธสายลอยเป็นตะตักลายเซนทูอีเกนนะมัวมาพุทธสายลอยเป็นกิบสันต์นี่ก็อุ้มโลอายังเป็นเซนสมัยเป็นละมาตรงตอนนั้นมีทุ่มยังอุ้มกิเหรตัวอาหุ่นเต็งกิขอมขอมตัวเป็นทุ่มตะตักเต็งมั่วทุ่มสาเตตุตุหอนนักเห็นนะตัวว่าคิดขอบปีเตะเลยตัวเป็นปอลตัวเป็นปอลที่พ่อได้นอนอุปเตนอเตลนอนแล้วเสียป้าเป็นเสียป้าเป็นนำเนียไก่เขียตอนปีไอ้เจ้าตัวเจ้าว่าอภิปีเตนนะถือว่ามังนี้หมดก็เลยเสียป้านะปีเตนที่ผมพูดตัวมันนั่นเป็นปอลปีไอ้หินสายลมขับจีนี่มั้งปอลปีพ้นทางโดนปอลปีไอ้หินสายมันลมขับโต๊ะไปเขียนปิดถ้ามุ่งกี่ตัวไปเขียนบอลปิดทักกี่ลูกไอ้เจ้ามันนั้นมีนักพกเวนจินะบอลปิดมีนักลงพกเวนจินเอ็มยังเตะบุนาเวลาบอลปิดยังไงว่าบอลปิดทักขัดไม่จีดำดำเป็นตระกาจินไอ้เกนตู้ป้าจีสุยปุ่มปีส่งมาเป็นนักกีเบลล์กิลเกลลูกเอาสายโน้ตเจ้ามากีเบลล์ว่าบางเจ้าอาอุปเทนักเสียดีนักหลังลาวมีจีเตลลาวนอนลอยเจ้าอีหลานต้องกี่ตัวเลี้ยงมันเองตัวอาเซียป้ายอาเซียป้านุ่มสุยนุ่มสุยเชียวตัวอาเซียป้านะอุปัตย์อุปัสเอกีไอ้เจ้าหน้าตัวเทเบิลตัวเบิลต้องเขียนนามโลกิบิบเลยตัวอาเซียนามอะไรคิดวิจัยพัฒนาจนกิจตุกิมเกิดระดับตายอาเซียป้ายนะอามีเซียป้านี่นะนั่นตัวด้านอาชัสรันบอลฮัตม์มอแต่ตัวผมเดินตัวจิตให้ลงอันนี้เป็นตัวผมสมบัติอันนี้ปีทูมีคนมาใส่นะตัวแต่นะเสียเรียนกว่าจิตผมส่งกี่กูเปิดไม่หมดตัวผมเดินผมเดินตัวลูกพอดีดูเนชั่นตัวมาเดินมาเอาองค์กิปันเฮียนะทูมสาวนขันมาตกองค์กิปันเฮียทูมตัวเจ้ามีชีนองเซมินะทุ่มทุกองเงินตัวเจ้าบอกยังไงอามาเด็กๆวิเดอองเซียตัวเต็นองค์
tu mo na be re le sia te hu li nai mani na sia te i leadership sia te i hen san na hai zo sia te i ge na a hu te u ba se tu bi ki mo na he pi na to pasien na sem ding pa sta te qualification license ho mo le di kon te ya ding zo mo sinteng ni tu ni ber silman kene na he pina na sim sat te ka chen chi tu ha lu mo na ge elders pen de tu ai ki kum da dan na le do khat ta da ni ki su wa khat ta ma yai kena pol ki kada elders tam pi om te elders pe po lo ni de ke do a ve ka na ka te es pa den do ki ta ga u pa ti jang ber khat pe kum te lo mo Sorry, you know, elders pen to IT Malaysia tem song le. Siat dei. Siat pen tampi am the ya ke le khatta meng ma am ni ne ya. Elders is to his oi la tam ma khal ni. Khat be hilo lim lim ji ni ni mo thu mo ji la. Se koi koi la ni po lu la jin na so mo. Ni sia khati da ni tua sa akhet ni si wa de ah at si khong a proportion ba de a ratio ba phom thei le mo ye de na sia khati da ni sa khat sa khat sa ga tam zo ai le za le sa wa ba le sia ni za di le za za thum ki ga ba le thum ji da ba de a proportion da ba ba le toi siang sia te na ba ga se bu pun pin tu ga gen ba si lo ai ma de in atu le agilwa ninga an agilwa ding anwa ding ni na a knowledge of license to take now pasien to take now also pasien to give now a keep here for them to take as in the last license to go bang ha to be to bang ha supplement to be bang ha bong point to take to take zong sia te ya ta wan ni de hin to de ding hin ตัวเป็นแต่กินกินฟอสกินกิซังกิเซนเคเซียเป็นยิ้มมากๆนี่เง zoom เนาะก้าวหนักๆเลยพอที่มีเทมากพอที่มุกเด่นคุยมั่วตัวป้ายเดินเวลาเรียกเชื่อบางเดือนสอบมาเซียพันธุ์สอบว่าสลามเลเซียสอบบางก็เลยที่บางกิซังเคเซียนี่สุดาเลยตัวน่ะเบียกินนี่ในตัดจังเป็นเห็นหันจำไงงั้นน่ะเบียกินลำน่ะเบียกินลำตัดเป็นอีพอลวีเป็นเบียกินสาขาเนี่ยเสียเทวานุเบียกินน่ะจุบหงส์เซนอีพอลวีมีเทเบียกินไอ้ฮิโรตีไอเซนน่ะตัดตัดดิ้งป้าสายไอเซนน่ะตัดดิ้งเป็นอีพอลวีมีเทอบนาดีนะไอ้หนุ่มผู้ลงเงินสักดิ้งต่อไปดิ้งที่สักอีเบียกินเป็นอาหุนักขบนาบีเฮียตลาดนาบีโอปิมีเตตัวสามเดียร์องค์ขบนีขัดเวกิโมโตเปียงเฮียเวนมอตุสิตัวอีมันไอมินิสุรีเป็นในไงมินิสุรีเป็นเสียเตียสร้างก็ไปเองนะกลุ่มพิซุมนาสิบดานาเดี๋ยวมาทูเรียนตัวเต็งก็คอมพิวเตอร์ค่อยจีบังเดียงเฮียเวนภาษาเป็นมอตัวอีไลเซนทรงเงินบางเดียเป็นพอพิมพ์ได้ผมนะประมาณ10นิดๆเสียเตะนะสิเสียเตะตาวันก็คือเรียนด้วยก็ได้หลายเซนที่สุดqualification ตรงนั้นนะทุกอย่างนะมั้งทุกข่าวนะจิตเตะก็จะโปรยเงินเตะทุกอย่างนะที่จะบังเต็งอยู่เดี๋ยวเรื่องนั้นเป็นตัวใจสุยอีน่าทูอีน่าทูนักเรียนเก่งเป็นมตุจันทิคุโรดีนกิปัสสะคุโรดีนกิญญาเก่งเป็นนาลำบากพอที่มีเตะขันมีปีเตะที่จินนันอีกนักเรียนอะไรนักขัดตาอยู่ก็ที่นี่หมดไซเบอร์ชิปไซเบอร์ชิปเป็นอะไรสักเช่นมั้งยังจะเหรอเห็นมีปีเตะอภิจินเก่งเลยหัวหมกหัวขี้เองมีดาวฟังเตะและเทคนิคตันประสิทธิ์ทุกเทปเลยพอที่มีเตะอาวุธเราอาคันเพลียจินเพลียพอพี่มีได้หมอได้กินเสียได้หมอได้ตัว
我变得怎么样？可能会意外的，我们这个比较差，大大家去看了，但是其他那莫的那现在有那忙多多的，所以那个东西，嗯，可能讲话比较差老的，比较差老的方式，可能多变。我的其实多多的，我的现在比较差那老婆，比如说我按我打的、读的，变现在外国人嘛，哎呀，哎呀。ตัวเป็นพิเศษกี่เลเวลเสียเต็มหรือบ้างเออเสียเต็มลำพนันเราปลอกเรียนทำไมเนาะตัวที่เราพี่ว่าจริงๆถูเงี้ยนี่ถูเงี้ยนี่ตัวเต็มเป็นเสียเต็มแล้วเสียสักขาดนี่คนเป็นพี่ไหนตัวเป็นเสียเต็มแล้วเสียสักขาดนี่คนเป็นไงเนาะยิ่งอุปนัยจริงๆที่ดีอุปนัยซึ่งเสียนถูอันนู้นตากเป็นดีเป็นทำเราว่ากลุ่มนักถูรอดเห็นตาตรงนี้มันเลยปีนี้ว่าตัวจริงนุ่นตาอันนี้ปีนี้นะปัตตาดิ้งก็เสียเต็มหมดตัวเอลดัสจีเตยเราเนี่ยวันไหนกี่บังเอลดัสเลยปีชกกี่บังเนาะปีคนเดียวแล้วอินตัวมุนาเสียเต็มเป็นสเตทพาสตาไปคิดเราพูดปิดพาสตาไปคิดเราดิ้งทุบปิดเป็นเพราะตัวนั่งเงี้ยก็มีบังอันที่ว่าผู้เลยปัตตาจีน่ามาเลยแบบไปตัวเชียงคาลามะตัวเชียงเอติกรามอตัวเชียงสุชาตัวเชียง education ตัวให้มาได้เลยเอเบอร์ตัวเชียงเชียงสเตปภาษาคิดทำให้เชียงว่าตัวอะไรพอดีสุดเลยถ้าไปที่ไหนนี่อามินไล่เชียงตรงที่ไหนภาษาที่ไหนเนี่ยมันจะมั่งเฮ้ยมาแล้วมีข้าดินของบางขนมหลอกเนี่ยกลุ่มป่าสีป่าเพราะเราเป็นเล่นบอกก็แต่ทุกคนนำไปพูดเนี่ยตัวจังสิมคอมเนี่ยลุงสิมสุนักลุงเที่ยงกองเรียนมอสิมคอมลุงเป็นหมอปอลปีเป็นมิหิงกี้าพี่ปอลนะอันนี้เราสุชิออร์แกไนเซชันอันนี้เรียนนะเดี๋ยวเราจะต้องยินดีโวยบางตุงหาเปอร์เซียนเลยไอ้ตุ้มมิ่งเต้กิโอมกิปอลนา living organ ไอ้ฮีตัวกิปอลนา local resources มินเป็น OP local resources ปิชีอาน้ำทุ่มบ่อขัดเปอร์เซียนไอ้ฮีอาเปอร์เซียนตั้งป้าใจสุดคริสเต้เปอร์เซียนทุ่มเสพนาตุ้มตอนิมิ่งเต้อุบนาตอกอพยาไอ้ฮีปอลปีมิสวัติณดีนลุงซิมตัดอีโตใจสู้อินคริสตีจิตคุมินพลังมาเป็นไอ้ตัวพระองค์นามีตะปีเป็นตะปีหุ่นเป็นข้าศึกโถโตกิตุยภูมิหุ่นกิตุยภูมินี้บัพติสม์ในดอร์สปริตไอ้ตัวเป็นคริสต์ภูมิปีอาลูนาไอ้ The Body of Christ Universal Churchอีปอลพิมีชอสเมมเบอร์ชิพส่วนนาเป็นมิตโตมูเทโลมูเทโลคริสตุงตอนาคาเปเซียนอีเซปซาทูเดอุบนาอีมันินกิมูเทโลปอลพีอินวิสเบอร์ชัสปิจีอีที่เลยตุงปุ่มพีเปเซียนได้นาบังอาเจสุคริสตุมีเอ็มเปลอสิสาอนุนตรายRCM, Wiccan, Baptist, AG, JUPC, Methodist, Presbyterian, Lutheran, SDS, Salvation Army, Church of Christ, etc. Le, denomination, summa, kiel, hello, Christum, mite, kiel, ayyi. Then, denomination, so kiel, hello, there is untenemon, to as we was your church, for the kiel, listen. Tochiang,ก็เต็มตรงนี้แหละตัวบังอาปุ่มนาในคิดจางินอนุตลายเปลือกเทวินอหิเทกเนียนักเลยกำเป้าสุยอหิสงปุ่มนาเตนามุลเลมัวสุยอหิสงปุ่มดานสันดานเจตุงสุยอหิสงด็อกทรีนด็อกมาปริตริสทริชันอินปอลปิมีอินกิโรธีเฮเบนเพื่อนดูพยายามจิเลกิโรเกิร์ชัสเพื่อนเฮงินะเตรียมกำปั้วตัวเดียกเจ้านะอีรูดโกลเตรียมมีอะไรพอเทโซมาพอร์ปเอาไปเป็นอันนั้นดูดีตัวจริงเนาะปาวกี่บางลงตายจ้านะไอ้ทรงอินตัวอีกำปั้วอีพูลพูลวันเลยอีกำปั้วห้างอ่ะข
khazi au ni loi mo ki kampao hanga christian ki suwa ki loi be ze isu hanga paul pia ki ya i chana ki kampao be le mi ni na to kampao khat ke to i ke ro le to cha mandali ya um kim lai sen ka polo ki khom khom ji bom the loi mo amun khat ki ki ke ro le mo to ha revisional to ha to te be bamba ki hen ki ka ki gamla ki hen ha pe o bi kha again get o bi kha pe nahi I don't to bu bu di hi loi to pe la chi ne ya i pian tham na to ha i pe ma lo za am ko ma ngi lo sen ka po la ngi lo hi su ha ngi cha gen lo lo ya ni ne zo so ne ne to ma na ma to pe mu the ko bi a hi pe le ho po bi a hi hi to ki her na be lo ko cha smo Kem tenan koren kwam pol bi, wum kwam pol bi, terim kwam pol bi, dan kwam kwam pol bi, ini siwa MZDC Fugosra. Nogel pol bi mun khat peka, aki her khalo mun khat peka, aki her khalo tu mi zong kong te yi na yi. To chiang ba, kutan tu mi. Kho kwa ma ma tuwa, tu chiang tam pol bi, mun lai, pol bi min de ben, mun le ngam min de, pol bi to na lo khom sia ku in na pi mu le gam min ka chit cham chas in korean ni ja lo mo ama da pap ti chas ti um lo methodist church um sa lo chas et korean ge in korean ni ja korean khwa um pu mi te ni ja mo to te ma le tu hun chang in pul pu to to hangin Paul B.E. anung le amaya pela tampi adjective ay kile adverb kine hi gen te nine te nim bak teacher jam kong te nim in kampao minam bulpuna baptist in kukdan sandan zuila dogma dogma chi changa dokhya toki pang kya mo ya kya nao kolpao yun apel practice what you know dogma ben korpa ma ben tayadi yong chi chi ni chi de po le lai sian do bu pu lo la au ma sa ha tradition ne la ha u ngo be ye te na christmas di bol ngo dogma ye tradition on ki sol de lo ki ko bro sol lo ye sin ngo sol lo ka ba di ne ngo chi lo bok na go won a na won chi lo na aya e i lung dam na pa po ไอ้ลงตัวเป็นทุพิสานเป็ดขานี่ต้องบุกอีน่ะดอกมาหมดดอกฟินลายเส้นของกัมมาลงลงจีนี่คริสต์มาสดอกตุรินจงไลน์นี่เนี่ยตาตาบาลีคริสต์บุรพูนาจางกงเป็นมุลเลกัมบุรพูนาฮีอาตังไรโซกิบอลมาเตลเลนทริปบัพติสคอนเวนชั่นอีเวนต์เกิร์ลบัพติสคอนเฟรนซ์เจเนอเรชั่นเอสเซมบลีที่เดบิตันไรโซที่สายนกุยลอยตัมบีเดียม local popi tuam tom te ki pol na chos ki pol na hina pi chos kam mal na on hel no lo min min am min le denomination min pul pui ki pol na min ki pol tai khat ve ve bika social organization khat chang to ki bang te hi popi pe ki pol na khat chang to ki bang te mi ki pol khop sia na mo kha pa lo pa sia ke lo ze su ke lo no lo ki tu te to hi ji khat ve ve sa kote ba gumna itare to ha gim ki paw na organization min bai le pakai bai to i hun man pha tam pi ta i nei sa su be pai cha le na tam pi ta le ada wa i pen pe na i ki na lu sim ki pu khat na lu sim le chris pum pi a hi na kho kha no lu in mi hing mul phu ki paw na pe bang de kin ki kal so lai marin ki hen na paw pi ki pu khat ke na paw pi i so ta zai he is in ning hi nam ma hung thein mi hing de ma to kapol bi kalam ding he is a su christmas today ben lu tan ben in om na le pol bi ge lo ki po na khat na mon ki pu khat te ji ni hi pol bi lo ki pu khat te lo di mo ze su bu po na le to ge lo ki po na na mo na ki pu khat lai ri ya a chi ne le a to na kampao minam ne na le mulle mol te in hong khen min te jesu christ a ki gom ki te i zo i
Local Paul B. Ka in Zesu Chris Abulpo Lai Ping. Tujang Pat Paul B. De La Zubi Nga. Minam Kam Pao Le Ngay Na Tom Tom Te In. Chris Moon Alua Ni Nga Kipan. Paul B. Kat Takino Luin. Ming Kipo Na Aswa Ni Ayi. Paul B. Pe Mu Te Nga Kin Di Te Di Mas Luin. Tum Lang Nga Kei Ayi. Chichahan Na Zuin Akisab Le.Mun muthe vanenate kinei to to di nei paul pi nei ben jesu christia ka paul pi ate di ama pek ai thu mi dei a paul pi christ ti di zoi christ lu tang in nei apum pi ai thum khale kha pum pi kha hi na pul pu in solta na sem di ngam te sia te i zong ubate i zong in paul pi mi kha che i zongPaul Pibai Dea Chris Burupu Ina Le Atujiam Tujiam Thak Paul Pibai Na Atang Tung Sat Idi Toa Hea Lai Tung Vang Tunga Paul Pibai Khat Tuk Au Mahi Toa Bang Ni Thak Ta He Ikon Jok Nai Som San Nari Mit Som Nang Sikwi Diai Loi Tai Na Zoom Hangi Lung Dam Ma Mahangi Na Zim ChiangiTunya isun, aje isin isun. Atau mana isun pernah kahzina bibi Maya mete, bang ceria, popi cici, onggen teh yang umelung bu, kuah ongki pekenam, pekelam ki peso, ongki pekenam dingi amo. Tu sah sana huna hilo ni.ตัวเป็นบางจีเนียอัตโนมัติเองว่าทุสินนาเป็นนักโอเคทูจิครับอีกอย่างทุกอย่างสั่งงานเบอร์ตัวตัวมุมยังไงจังว่าทุกอย่างสักคิดมั่งยังมาโมขันยังอุตตมโน้โน้กายเต็มดิเซลันจ์โน้กายเต็มดิเซลันจ์